하고 앉았어도 괜찮네. 하고 파하고 찹쌀 넣고 지금 호박죽을 끓여요. 어디 내가 떠볼게. 야, 이 좀 봐봐. 야, 완전 거의 되는 것 같은다. 소금간만 하면 될 것 같아요. 소금간 하자. 아까 보니까 일머리를 알더라고. 일 잘해. 이놈부터 잡자. 싹 깨끗이 헹궈서 넣어. 지금 팥을 끓이고 있어요. 근데 호박하고 팥 끓이는데 지금 찹쌀도 좀 부으려고 이렇게 호박, 팥, 찹쌀 넣어서 오늘 호박 팥죽을 좀 끓여봅니다. 오늘 크리스마스 이브인데 우리 동생들이랑 좀 크리스마스 이브를 이렇게 자연 속에서 지금 보내려고 지금 하고 있어요. 나중에 좀 나을걸? 이건 너무 작다. 너무 작아? 여기 찹쌀도 갖다 넣어야 되겠다. 야, 네. 여기 터다 안 뽑힌다. 응. 그래. 그럼 이걸로 앉아, 이거. 그 높아서 허리 아프네, 야. 야, 이걸로 해. 안. 네. 이렇게 딱 올리고, 이렇게. 고구마 이렇게 넣어가. 친구 왔다고 이제 빠지고 그래갖고 나중에 어머마, 얘가 왜 이래? 뒤에서? 깜짝 놀랐네. 뭐야 내가 뽑을. 비계고 지금 하나도 없네요, 다리. 없어. 어떤 건 기름 겁나게 많아. 등짝 같은데. 맞아. 여기 배 부분하고 살이, 다 살이야. 운동 중인 애들. 운동을 좀 시켰어, 그래, 애들. 원래 닭들이 비계가 많거든. 얘네들 자연식이잖아. 자연식이. 지금 벌레도. 눈 났잖아. 기름 많이 어이. 끼면. 뜨거워. 아유, 뜨거워. 소금 먹고 막 그냥. 예. 소금 줄게. 소금. 이거 이제 우리 오골개 시커먼 거 건져 먹고 양파랑 마늘 넣고 푹 졸은 국물 떴는데 국물도 시커매요. 이게 오골개 국물이 빠져가지고. 야, 이 보약이 따로 없네. 자, 우리 동생들 이걸로 건배해. 술 대신에 야, 이걸. 자, 들고 자. 뜨거. 자, 우리 오늘 크리스마스 즐거운 메리 크리스마스. 이거 드시고 건강하고. 예. 이 뜨겁다.